아주 잘했습니다. よくできました。 그냥 가만히 묻어가면 다 잘하는 거예요. 50대 나이 든 여자 중년이 이렇게 언덕 위로 올라가고 있었어요. 50代のある女性がこう丘を登っていました。 언덕 위로 올라가는 힘이 들죠. 疲れるでしょ 나이가 50이니까 여러 가지 생각도 많을 거고. う。50なのでいろいろな思いも浮かんだでしょう。 그런데 뒤에서 누가 자기를 부르는 것 같아요. 後ろで誰かが自分を呼んでいるように思いました。 카치가 처녀라고 자기를 부르는 것 같아요. お姉さん一緒に行こう一緒に行こうというふうに呼んでいるようでした。 그런데 나이가 50인데 뒤에서 남자가 말이요. 카치가 처녀하니까 굉장히 기분이 좋은 거예요. もう年が50なのにお嬢さん一緒に行きましょうというある男性が叫ぶので気分が良くなったわけ 안 です。 그래도 되는 게 없는데 何もうまくいかなかった人生だったのに 자기를 뒤에서 뭐 처녀로 봐준단 말이에요. お嬢さんというふうに呼んでくれるからです。 그래서 멈춰서 그 남자 오기를 기다렸어요. でそこにじっと立ってその男性が来るのを待っていました。 그 남자가 점점 오는데 보니까 깔치 장사예요. 見てると魚を売ってる人でした。 깔치가 천원, 깔치가 천원 이 소리라. その魚を売っているような声を出していたわけです。 김지관 집사님이 뭐 제일 잘 모르시는데 이제 이게 기분이 나쁘겠죠. 自分を呼んでいたわけじゃないので魚を売ってる音だったので少し気分が悪くなったらしい 우리 です。 인생이 이런 인생이에요. で私たちの人生がそのような人生でしょう。 되는 게 별로 없어. 何もうまくいかないような人生で 뭐 す。 나이는 늙어가고 どんどん年は置いていくし、 왜 이런 이야기를 합니까? なぜそのようなこのようなことを言っているのでしょうか。 여러분이 보고만 있지 않으면요 다 세상에게 다 잡힙니다. 皆さんが福音の中にとどまることができないと結局世にすべてとらわれてしまいま 우리가 す。 그 사람 보면 안 되고 속 사람을 봐야 되거든. 私たちは上辺ではなく内側を見なければいけません。 우리가 이 세상을 살아갈 때 여러 가지 어려움 부딪힙니다. 私たちがこの現場を生きていくときいろいろな苦しみにぶつかり 이 ま 말 す。 저 말 이 사건 저 문제 여러 가지 문제가 나를 찾아와요. このような話あのような話いろいろな問題が攻めてきます。 힘들어요. 大変でしょう。 저도 목사니까 힘 안 든 것처럼 저도 힘들어요. 私も疲れてないように見えますが私も大変です。 나 어떤 때는요 안식년 한번 하고 싶어. ある時は私は安息年にもう旅 난 立ちたい 일본 です。 27년에 안식년 좀 해보지도 못했어. 私は27年日本で牧会をしながら1年も休んだことがあります。 좀 돈 벌어가지고 나 안식년 좀 보내줘. 誰かがお金をいっぱい稼いだら私は安息年として1年送ってくだ 너무나 さい。 오래 있으니까 나도 막 환상이 보이는 것 같아. 私も本当に長くいたのでもう幻が見えるくらいです。 20몇 년 하니까 목회도 좀 이렇게 좀 실증이 나는 것처럼 보여. 20何年もしていたので少しもうつまらなくなってきた。 좀 재청전을 할 필요도 있어요. 再び新しく気持ちを入れ替える必要もあると思います。 하나님이 새 생명 또 주셨는데 또 새롭게 시작을 해야 될 거 아니에요. また新しい命を与えたのでまた新しく始める必要もあると思い 우리가 ます。 힘들고 나는 못한다 피곤하다 얼마든지 우리는 말할 수 있어요. 그게 사실이요. 私は疲れてもうそれ以上できないそれが事実です。 우리가 어떤 때는 너무 복음 가지고 있으면 인간이 재미가 없어. 힘들 때는 힘들구나. 참 내가 좀 어렵구나. 그거 말하는 것도요 인간스럽고 사실적인 거예요. 福音だから大丈夫というのもそうですが実際本当に大変だ疲れているそれもある意味人間的に事実的だと思います。 신이 힘들면서 예수는 모든 문제 해결자 맞는데 지 혼자 있을 때는 힘들고 어렵단 말이에요. 本当にイエスは全ての問題の解決者それは正解ですが実際一人でいる時は大変であるわけ 여러분 です。 빨리 문제가 왔을 때는요 날 그대로 두면 안 돼요. 早く問題が来た時はそのような自分をほっといてはいけません。 세상에 있는 나를 보면 안 된다 그 말이에요. この世の中にいる自分を見てはいけないと 빨리 복음 속에서 나를 찾아야 돼요. 早く福音の中にいる自分を探さなければいけ 아까 ません。 일부 예배에 뭐 렘넌트 넌 내가 책임진다 그런 내용이죠. 一部にレムナントあなたは私が責任を取るという内容でした。 저는 좀 그 뒤에 있어요. 우리는 인생에 다운될 수 있지만 케어는 될 수 없다. 私たちは人生でダウンされることはあっても KO されることはないでしょう。 넘어질 수 있어요. 倒れることもあります。 가정에 집안에 인생에 내가 어려울 수 있다 이 말이에요. 家庭や人生で苦しみに遭う時があります。 그러나 여러분 보세요. 복음은 결국은 승리합니다. しかし福音は結局は勝利します。 복음을 이길 자가 없어요. 福音に勝てるものはありません。 그러니까 여러분의 생각을 풀어놓으면 안 됩니다. なので皆さんの考えを放っておいてはいけません。 그래서 여러분 말씀 듣고
메시지를 띄워 말씀이 정리가 돼야 돼요. なのでメッセージを聞くときも御言葉が整理されなければいけませ 자, ん。 내 인생이 정리가 돼야 된다. 私の人生が整理されなければいけないわけです。 인생이 정리가 된다는 말은 내가 인생의 말씀이 딱 정리가 돼야 돼요. 人生が整理されるというのは御言葉が整理されていなければいけま 어려움이 せん。 온다. 苦しみが来 문제가 る、 있다. 問題があ 큰 る、 사건이 일어납니다. いろいろな事件が起こ 그럼 り 내가 ます。 정리된 삶을 살면 괜찮다고. 私が整理された人生を過ごせばいいわけで 말씀 す。 정리돼야 돼. 御言葉を整理しなければいけ 이 ません。 말씀 가지고 정리된 말씀 가지고 내가 살아가는 거예요. 整理された御言葉を持って生きていかなければいけません。 기도가 정리돼야 돼요. 祈りが整理されなければいけませ 결국은 ん。 우리가 전도하기 위해서 전도가 정리된 인생을 사셔야 돼요. 結局は伝道が整理された人生を過ごさなければいけません。 하나님은 여러분이 필요합니다. 神には皆さんが必要です。 일본 땅에 여러분이 필요한 거예요. 복음의 사람이기 この 때문에. 日本の地で福音の人である皆さんが必要であるわけです。 하나님은 언약의 사람이 필요한 거예요. 神には契約の人が必要で 그 す。 낙심하면 안 됩니다. だから落胆してはいけません。 여러분이 세상은 어려울 수 있지만요. 여러분이 속 사람은 언약 속에서요. 부자가 되고 강하셔야 돼요. この世は苦しいかもしれませんが、皆さんの内側は豊かな契約に満たされていなければいけません。 여러분이 보통 사람하고 다른 사람이에요. 皆さんは普通の人とは違う人です。 분명히 성삼위 하나님께서 우리와 함께합니다. 三位一体の神が私たちと確かに共におられます。 우리가 일반인과 다른 걸 알아요. 우리는 다른 존재예요. 一般人とは違う存在であることを知らなければ 우리에게 いけません。 성부, 성자, 성령 하나님이 함께 계신다고요. 父、子、聖霊の神が私たちと共におられます。 그래서 우리의 배경은 하나님의 나라예요. なので私たちの背景は神の国です。 세상 나라가 아니라 이 말이에요. この世ではないということです。 하나님의 나라 속에 살고 있다고. 神の国にとどまっています。 하나님의 통치를 받고 살고 있는 거예요. 神の統治を受けています。 그리고 우리에게 권세를 준 겁니다. そして私たちに力を与えられます。 하나님께서 우리에게 세상을 이긴 권세를 주었어요. 神は私たちにこの世に打ち勝てる力を与えられました。 자녀들아 너희는 하나님께 속하였고 그랬죠. 我が子よ、あなたは私に属していると神はおっしゃ 요한일서 います。 4장 4절에 그랬어요. 第一ヨハネ4章に書いてあります。 또 그들 이겼나니 また彼らに打ち勝ったと書いてあります。 이는 너희 안에서 계시니가 세상에 있는 자보다 크다 그랬어요. あなた方の中に宿られている方がこの世よりも大きいと言われま 그 す。 여러분이 제일 큰 な 자예요. ので皆さんが最も大きい者たちで 한번 す。 따라합시다. ついていってみま 나는 しょう。 세상에서 제일 큰 자이다. 私はこの世で最も大きいものだ。 훈련이 잘 됐네요. よく訓練されたようです。 세상에서 내가 가장 큰 자예요. この世で最も大きいものが私 그럼 で 내 す。 느낌을 믿는 게 아니에요. それはただの私の勘ではありません。 하나님께서 우리에게 만드셨어요. 神がそのように私を作られたわけです。 처음부터 우리를 인생의 챔피언으로 만드신 거예요. 最初から私たちを人生のチャンピオンとして作り上げたわけ 여러분 です。 인생 챔피언이에요. 皆さんがチャンピオンです。 여러분이 권투 선수가 시합을 할 때 다운될 수 있잖아요. ボクシング選手がダウンする時もあるでしょ 한 번, 두 번, 세 번 다운될 수 있어요. 一度、二度ダウンする時もあり 그러나 ます。 우리는 KO는 당할 이유는 없어요. しかし KO されることはありません。 우리는 私たちは 세상을 이기도록 하나님 그렇게 우리를 만들어 놓으셨다. 私たちはこの世に打ち勝てるように神がそう作られているわけです。 땅을 정보고 지배하고 다스리라 그랬잖아요. この世を支配、征服を治めるように作られました。 짐승 돼지보 한 말씀이 아니에요. それは動物に向かって語った言葉ではあ 하나님이 りま 우리 す。 하나님의 자녀에게 그렇게 말씀하셨어요. 神の子供に向かって神はそのように仰せられまし 그게 た。 언약이요. それが契約であります。 언약을 잡으시라 이 말이에요. 契約を握らなければいけません。 내가 누구냐 이 말이에요. 私が誰なのかです。 세상에서 승리하도록 하나님 그렇게 만드셨다고 この世で勝利できるように神はそのように作られました。 당할 이유가 없어요. やられる理由はあり 여러분의 ません。 생각도 틀린 거예요. 皆さんの考えは間違っています。 세상도 틀린 こ 겁니다. の世も間違っています。 내 생각 틀린 생각 가지고 있으면 안 돼. 私に間違った考えを持っていてはいけません。 빨리 복음수로 들어와야 돼요. 早く福音の中に入ってこなければいけません。 하나님의 형상대로 창조하시고 땅을 정복하도록 이렇게 이미 우리를 만들어 놓았어요. 神の形通りに作られてこの世を征服できるように神は作られている 그러니까 のです 여러분은 희생자가 세상에서 희생당하는 자가 아니에요. だから皆さんはこの世で犠牲者ではありません。 거기에 잡혀서 헤어져거리는 사람이 아니라 이 말이에요. それにとらわれて溺れているような人々ではあり 그럴 ません。 수도 있어요. もちろんそういう時もある 그러나 でしょう。 빠져나오게 되어 있는 し 겁니다. かしそこから逃れるようになっています。 속으면 안 된다 이 말. 騙されてはいけないということ 지금은 です。 저희 교회도 과정이요. 今この教会も家庭です。 과정은 중요합니다. 家庭は重要です。 여러분이 아프면 아픔에 과정이 있을 거 아닙니까? 皆さんの痛さにも家庭があるはずです。 과정이 지나가야 건강할 거 し 아닙니까? かしその過程が通り過ぎると健康になるでしょう。 여러분의 인생도 과정이요. 皆さんの人生も過程です。 종점이 아니라 이 말이에요. 終点ではないということです。 낙심하지 마세요. だから落胆しないでください。 가장 세상에서 큰 자입니다. 最もこの世で大きいものです。 하나님 그렇게 만드셨잖아요. 神がそのように作られている。 승리할 수 있도록 그렇게 만드셔서 勝利できるようにもうすでに作られ
れています。 그러니까 안 속으면 되는 거예요. だから騙されなければいいわけです。 여러분과 제가 속으면 안 돼요. 皆さんと私が騙されてはいけま 여기 せん。 일본의 환경이 나를 속인다고. この日本の環境が私を騙します。 이 세상의 돈이 물질이 나를 속인다고. この世の物質やお金が私を 이 騙します。 인간이 나를 속인다고요. この人が私を騙します。 어떻게 보면 내가요 아무런 힘이 없는 것처럼 보여요. また私に何の力がないようにも思えます。 아닙니다. しかし違います。 여러분은요 어마어마한 사람이에요. 皆さんはものすごい人です。 오늘 본문을 통해서 이걸 발견하셔야 今 돼요. 日の本文を通してそれを発見しなければいけません。 자, 오늘 모세가 보세요. 아무것도 없어요. 今日モーセには何もありません。 여러분이 능력이 없을 때는요 참 우리가요 참 비참하잖아요. 実際自分に何の力も能力もないときは悲惨に思います。 내가 좀 교회를 헌신하고 싶고 뭘 돕고 싶고 뭘 이거 하고 싶은데 내가 없다 이 말이에요. 教会に献身したくてこのようにしたくても何もないと。 내가 뭔가 좀 하고 싶은데 여러분 할 수 있는 힘이 없다 이 말이에요. このようなことがしたくてもできる力がありま 그럼 す。 우리가 좀 비참할 수 있어요. 悲惨に思える時もあるでしょ 그러나 여러분 그걸만 보면 안 되겠죠. う。しかしそれだけを見てはいけません。 모세가 그랬습니다. モーセがそうであります。 뭔가 해보고 싶어도 할 수가 없어요. 何かをしてみたくてもできませんでした。 자, 모세의 과거가 어땠습니까? モーセの過去はどうだったでしょ 과거는 잘 나갔죠. う。モーセは過去がとても良かったです。 40년 왕궁의 왕조로 지냈습니다. 40年間王子として暮らしていきました。 세상 공부했습니다. この世の勉強もできました。 그러나 어떻게 됐어요? しかしどうなりましたか。 결국은 사람을 죽이고 미디안으로 도망가는 結 겁니다. 局は人を殺してミディアンに逃げました。 아무리 많이 가지고 있는 사람도요 실패하게 돼 있어요. いくら多くのものを持っていても失敗の道を歩むようにな 여러분 っています。 여기에 과거에 잘 나가는 사람들이 있습니다. ここにもこの場にも過去に良かった人々がいる 옛날에 でしょう。 뭐 부족함이 없는 사는 사람도 여기 있잖아요. 以前足りなさがなかった人々もいると 그럼 思います。 여러분 인생이 어떠세요? 비참하죠. しかし皆さんの今の人生はどうでしょうか。 저는요 제 자신을 비참하게 느낀 적이 많아요. 私は私自身に対して悲惨に思ったことはたくさんあります。 사실 저는 그렇게 생각해 본 적이 없거든. 実際は私は自分を思ってそのように思ったことはあ 저는 りま 할 せ 수 ん。 있다고 私 생각했어요. はできると思っていたからです。 저는 목사고 私は牧師であり 선교사고 宣教師で 하나님이 あり 함께 하시고 神が共におら 뭔가 れ 일본에 와서 할 수 있다고 저는 생각했어요. 何か日本でもできると思っていました。 나는 그렇게 처음으로 일본 땅에 왔어요. 私はそのような思いで日本に来ました。 그러나 할 수가 없어. しかしできませんでした。 하면 할수록 되는 게 없어. やればやるほど何もうまくいきませんで 도와줄 した。 사람도 없고 助けてくれる人もいま 배경도 せん。 없고 背景もあり 저는 ません。 완전히 다운될 때가 많이 있었어요. 私も完全にダウンされていた時がありま 그러면 した。 내가 나를 볼 때 비참한 거예요. 私が私を見るときは悲惨です。 인간적으로 볼 때 人間的に見るときです。 제가 일본을 잠깐 나와가지고요 산에 들어가가지고 겨울에 거기서 기도할 때 내 자신을 볼 때요 기도하기 전에 내 자신이 너무 비참한 거예요. 私は日本を離れ山奥に行って祈る寸前私自身を見るときに本当に悲惨でした。 그거밖에 내가 안 되느냐 이 말이에요. 私はこれくらいにしかならないの。 모자란 것도 없는데 足りない部分もないのに。 키도 적지 않고 背も高くて 체격도 괜찮고 体格も良く 뭔가 て 할 수 있는 것처럼 そして 보이는데 何でもできるように思えてきました。 오니까 현장에서 되는 게 안 된다. しかし日本の現場では何もうまくいきませ 그 んでした。 비참해요. 悲惨です。 그러면 사람들 만나기도 싫어. そうなると人に会うのも嫌 어디 になりまし 오라는데 た。 가기도 싫어. ここに来なさいと言われても行きたくあり 이런 ません。 환경들이 과거에 많이 そ 있었어요. のような環境が過去にたくさんありました。 저희 교회가 일본에서 제일 작은 교회였어요. この教会が日本で一番小さな教会でし 여러분 た。 아십니까? 皆さんご存知 우리 ですか。 교회는 7평이에요. 7평. この教会は7坪でした。 7평 집에서 시작하는 교회예요. 私の家で始めた教会です。그 당시에 교회 동경에서요 제일 작은 교회가 저희 교회였어요. 当時東京で一番小さな教会がこの教 뭐 会 할 でした。 수가 없는 거예요. 何もできない教 배경도 会で 없는 す。 거고. 背景もありません。 그러나 지금까지 온 겁니다. しかし今まで導かれてきま 여러분 した。 모세 보세요. モーセを見てください。 잘 나가다가요 자기하고 상관이 없이 문제가 오는 거예요. うまくいっていたモーセも自分と関係なく問題が起きます。 모세가 잘하려고 그랬어요. モーセもうまくやってみようと 좀 思い 잘 ました。 살아보자. うまく生きてみよ 좀 う。 하나님 앞에 좀 뭔가 해보자. 神の働きを何かしてみよ 모세는 그런 う。 마음이었어요. モーセはそのような思いでした。 여러분도 마찬가지일 겁니다. 皆さんも同じです。 교회를 망하게 하고 싶은 사람 아무도 없을 거예요. 教会を滅ぼそうと思う人は誰もいないで 여러분이 しょう。 교회를 돕고 좀 헌신하고 뭐 교육자를 도와줘 다 이런 마음을 가지고 있어요. 教会を助け、教職者を助ける、そのような思いをみんな持っているはず 근데 で 내 현실은 그게 안 된단 す。し 말이에요. かし私の現実がそうではないという 그러면 こと 어떻게 です。 보면 비참할 때가 있어요. となるとある時は悲惨になる時もあ 아, る 좀 でしょう。 도와야 되는데 내가 못 돕는다 이 말이에요. 助けなければいけない時に私ができない。 그때 여러분 속에 잡혀 있으면 안 됩니다. その時その思いに皆さんがとらわれていてはいけません。 사람 중심은 영적 문제입니다. 人間中心は霊的問題で 자, す。 모세의 영적 문제가 뭐죠? モーセの霊的問題は何でしょう。 늘 40년 동안 궁전에서 사람과의 관계 속에 자라난 거예요. いつも40年間宮殿の中で人間関係の中で育ったことです。 하나님을 믿지만은요 체험이 없어요. 神を信じていますが体験がありません。
하나님의 계획이 없어요. 神の計画がありません。 이렇게 해보려고 하다가요, 안 된 겁니다. このようにやってみようと思ってもうまくいかなかったわけです。 그래서요, 도망자로 만들고요, 저 미디안 광야에서 아무리 힘이 없는 노인으로 만들어버린 거예요. 結局逃亡者となってミディアンの地で逃げて何もない老人に変わったわけで 그럼 す。 속으면 안 돼요. 皆さん騙されてはいけません。 왜 하나님이 모세를 이렇게 만드셨을까? なぜ神はモーセをこのように今させているのでし 자, ょうか。 하나님 앞에서 생각하셔야 돼요. 神の前で考えてみなければいけま 여러분의 せん。 문제와 환경을 전부 다 하나님 앞에서 생각하셔야 돼요. 皆さんの問題と環境すべてを神の前で考えてみなければいけません。 하나님은 모세가 애굽에서요, 성공한 수만 배보다 더 큰 성공을 준비해 놓았어요. 神はモーセがエジプトで成功したより数十万倍の成功を準備しておられました。 하나님 그래서 모세를 부르신 겁니다. そのために神はモーセを呼ばれたわけです。 모세가 어릴 때 하나님께서 모세를 살려준 이유가 있잖아요. モーセが幼い時に神がモーセを生かした理由があります。 이스라엘 백성 A는 다 죽어요. イスラエルの男の子はみんな死にました。 그러나 나일강에서 죽을 뻔한 모세를 하나님께 계획이 있어 살려주시는 し 겁니다. かしナイル川で死ぬしかなかったモーセに計画があったからこそ生かしたわけで 어릴 す。 때 자기 엄마에게 언약을 들었어요. そして幼い頃自分の母親から契約を聞き続け、 모세에게는 하나님의 계획이 있어요. モーセには神の契約があります。 모세에게는 하나님의 언약이 있습니다. モーセには神の契約があります。 여러분도 마찬가지예요. 皆さんも同じです。 나에게는 하나님의 언약이 있어요. 私には神の契約があります。 그래서 여러분을 언약의 백성이라 그래요. なので皆さんを契約の民と表している。 여러분에게는 하나님의 언약을 성취할 하나님의 계획이 있어요. 皆さんにはその契約を成し遂げる神の計画があります。 그러니까 지금 내가 된다, 안 된다, 힘들다, 어렵다 이 속에서 헤엄치면 안 되는 거예요. なので今うまくいく、いかない、なる、成り立たないという事実の中で溺れていてはいけません。 노인 모세가 뭘 할 수 있어요? 老人であるモーセが何ができる 그건 でしょ 내 うか。 생각이요. それは私の考えです。 내 생각을 버려야 되는 겁니다. 私の考えを捨てなければいけません。 모세는 할 수 없지만 하나님의 언약이 있기 때문에 하나님은 하시는 겁니다. モーセにはできませんが、神の契約があるためにモーセにできるわけです。 모세가 40대 왕자가 됐을 때는 하나님의 언약이 없어요. モーセが40代の王子であるときは神の契約などありませんで 하나님 した。 안 씁니다. 神が用いません。 왜 40대 쓰셔야지 왜 80대 씁니까? 40代に用いればいいのになぜ80代の時に用いるので 여러분 しょうか。 40대 하나님 안 쓰시잖아요. 40歳の時に用いりませんでした。 노인을 씁니다. しかし老人であるモーセを 왜 用いてい 그래요? ます。なぜでしょう。 노인은 할 수가 없는 거예요. 老人は何もできないからで 아무것도 す。 없는 겁니다. 何もないからです。 힘도 없어요. 力もありません。 그래서 하나님을 쓰시는 겁니다. だから神が用いります。 40세 보세요. 40歳 나는 見てください 힘이 있어. 私には力があ 나는 할 수 る 있어. 。私にはで 나는 きる。 잘할 거야. 私はうまくできる。 이런 사람을 쓰면 쓸수록 더 힘들 수 있어요. そういう人を使えば使うほどより神には損かも 그래서 しれません。 하나님은 완전히 무너뜨려 놓고요. 모세를요 부르시는 겁니다. なので神は完全にモーセを崩してから呼ばれたわけです。 여러분이 아무것도 없어요? 皆さんに何もないでしょうか。 어쩌면 하나님 여러분을 쓰실는지도 몰라요. そうすれば神が皆さんを用いるかもしれません。 여러분 뭔가 가지고 있고 뭐 할 수 있다고 생각하십니까? 皆さんが何かを持っていてできると思っていますか。 어쩌면 하나님 여러분을 좀 기다리고 있는지도 몰라요. そうしたら未だに神は皆さんを待っておられるかもしれません。 분명히 모세에게는 하나님의 언약이 있어요. 確かにモーセには神の契約がありました。 속으면 안 돼요. 騙されてはいけません。 저도요 목회하면서요 안 속아야 되겠다는 늘 그게 언약이에요. 私も牧会をしながら騙されてはいけないということが私の契約です。 매달 매주 저는요 속지 말아야 돼요. 毎月毎月毎週毎週私も騙されてはいけません。い 아니 목사님이 무슨 속을 이리그리 많습니까? や牧師がそれほど騙されることがたくさんあるのでしょうか。 넘어뜨려는 환경이 너무나 강해요. 私を倒そうとしている環境が強いです。 복음운동 하니까 이 복음운동 하지 못하도록 너무나 사단의 역사가 강할 수 있어요. 福音運動をしていこうとしたらそれができないように邪魔するサタンの力が強いかもしれません。 모자라요. 足りません。 그러니까 모자라니까 힘들어요. なので力が果てます。 뭔가 이걸 생각대로 안 된다고요. 何か思った通りにいき 그 ます。 내가 나 자신에게 속을 수 있는 だから 겁니다. 自分が自分自身に騙されるかもしれません。 모세는 속을 수 있어요. モーセも騙されるかもしれ 이제 ません。 내가 노인이구나. 私はもう老人 이제는 だ。 할 수가 없구나. もうできない。 아무것도 없구나. 何もない。 그게 모세의 생각이고 제 생각이고 여러분의 생각일 수도 있어요. それがモーセの考えで私の考えで皆さんの考えかもしれません。 여러분 호렙산이 어디입니까? ホレブ山とはどこでしょう。 저는 교회라고 해도 별 문제가 없다고 생각합니다. 私はそれを教会と表しても問題がないと思 여러분이 います。 호렙산에서 회복되시기를 주의 이름으로 축복합니다. 皆さんがホレブ山で回復されることを主の皆で祝福します。 호렙산은 하나님이 함께 하시는 곳입니다. ホレブ山は神が共におられる場所で 하나님의 す。 말씀과 능력이 있는 곳입니다. 神の御言葉と神の力がある場所です。 어느 날 모세가 ある日モーセにです。
어느 날 옵니다. ある日が来ます。 여러분과 제 인생에 우리 교회에 어느 날 오순절 오게 돼 있어요. 皆さんと皆さんの人生、この教会にある日、五巡節の日がやってきます。 안 속고 기다리면 됩니다. 騙されずに待っていればいい。 여러분 인생에 오순절 날이 오면 되는 거예요. 皆さんの人生に五巡節の日が来ればいいわけです。 여러분 인생은요 6월절 오순절 수장적이잖아요. 우리 人生は杉越祭、五巡節、そして借り入れの祭り 이게 です。 우리 인생이에요. それが私たちの人生です。 6월절은 구원받았잖아요. 杉越祭は救いを表しています。 오순절은 성령의 역사지요. 五巡節は聖霊の働きです。 이 성령의 역사가 여러분의 인생과 우리 교회에 오게 돼 있다 이 その 말. ような聖霊の働きが私の人生、この教会に来るようになっています。 그러니까 포기하면 안 돼요. だから諦めてはいけません。 KO 당하면 안 돼요. KO されてはいけません。 모세가 산에 호렙산에서 떨기나무가 불이 붙었는데 신기해요. 가서 산으로 올라갔습니다. ホレブの山に芝が燃えているので、それが不思議になってモーセは見に行きました。 떨기나무가 별 없는 떨기나무에 불이 붙었는데 나무가 타지를 않아. 芝に火が燃え移っていますが、しかし焼けつかない火であります。 뭘 말합니까? 何を表しているのでしょう。 떨기나무가 누구예요? 芝とは誰でしょう。 이스라엘 백성이 떨기나무요. イスラエルの民が芝です。 모세가 떨기나무요. モーセが芝で 오늘 す。 앉아있는 우리가 떨기나무요. 座っている私たちが芝です。 이 떨기나무에 하나님의 능력에 불이 붙었는데 꺼지지 않는다 이 こ 말. の芝に神の力の火が燃え移ったところ消えませんでした。 그게 여러분의 정체성이에요. それが皆さんのアイデンティティです。 아시겠습니까? わかりますか。 나를 아셔야 돼요. 私を知らなければいけ 내가 ません。 누구냐 이 말이에요. 私が誰なのか。 하나님이 보호하시는 겁니다. 神が保護されます。 하나님이 지키시는 겁니다. 神が守られます。 이스라엘 백성은 언약의 백성이에요. イスラエルの民は契約の民です。 하나님께서 기대하고 지금 희망을 가지고 있는 백성이에요. 神の希望と望みがある民です。 저는 감히 말할 수가 있습니다. 私はこのように言えます。 일본 땅에서 여러분밖에 없다고 こ 생각합니다. の日本の地には皆さんしかいないと言います。 정말로 일본에 복음이 들어왔느냐? 안 들어왔어요. 本当にこの日本の地に今まで福音が来たことがあるのかないと思 정말로 います。 일본에 언약이 있느냐? 인력이 별로 없어요. 本当に日本に契約があるのか私は少ないと思います。 하나님께서 모세밖에 없어요 지금. 今この時代にモーセしかいません。 이스라엘 백성이 다 노예당하고 있잖아요 애굽에서. イスラエルの民がみんなエジプトで奴隷生活をしています。 뭘 먹을까 뭘 입어 어떻게 사? 전 먹는 것만 신경 쓰고 있어요. 何を食べるかどのように生きるか全てそればかり考えています。 온통 일에만 신경 쓰고 있어요. 全てが自分の働きにしか考えを受けません。 어저께 내가 부모사 보여 밥 먹고 오다가 둘이 있어 살려고 먹냐 먹으려고 사냐 물어봤어요. 昨日福牧師と一緒に食事を終えてから教会に戻ってくるときに、あなたは生きるために食べるのか食べるために生きるのかと聞きました。 밥 먹으면서 제가 밥 먹으나 그런 생각이 들었어요. 私が食事をしながらそのような考えが思い浮かんで 왜 います。 살아야 돼요? なぜ生きなければいけないのか。 모세가 왜 살아야 돼요? モーセがなぜ生きるのか。 살 이유가 있어요. 生きる理由があります。 여러분이 세상 걸 가지고 있으면요 사단에게 속습니다. 皆さんがこの世のもので満たされていたらサタンに騙されてしまう。 여러분은 살 이유가 있어요. 皆さんには生きる理由があり 왜? ます。 언약을 잡았기 때문에. なぜなら皆さんは契約を握っているから 복음이 です。 있기 때문에. 福音があるからで 그걸 す。 꿈을 가지고 있기 때문에. その夢を持っているからです。 하나님은 모세를요 살리셔야 돼요. 神はモーセを生かさなければいけません。 그래서 모세가요 호렙산 불꽃 가운데 하나님의 능력을 체험한 겁니다. なのでモーセはホレブ山の神の火の前で神の力を体験します。 처음이요. 初めてです。 하나님을 믿었지만 체험이 없어요. 神を信じていますが体験がありません。 예수는 그리스도 イエスはキリスト。 다 압니다. すべてが知って 모든 い 문제 ます 해결자 。すべての問題の解 다 決 알아요. みんな知っています。 그러나 이것이 나에게 체험이 안 된다 이 말이에요. しかしそれが私に体験にならないわけです。 모세가 노인 됐을 때 하나님을 체험한 し 겁니다. かしモーセは老人になって神を体験しました。 떨기나무 같은 나 같은 존재도 芝のような私の存在。 하나님의 능력이면 되구나. しかし神の力であればできる。 하나님이 함께 하시구나. 神が共におられる。 이걸 모세가요 처음으로 체험한 겁니다. それをモーセが初めて体験するようになったのです。 그래서요 신앙이요 체험이요 있으면 힘이 생기는 な 겁니다. ので信仰に体験があればあるほど力となりま 여러분 す。 그리스도를 체험하시길 皆さんは 바랍니다. キリストを体験することを願います。 문제와 환경 속에서 체험하시길 바랍니다. もう問題と環境の中でキリストを体験してくだ 기도를 さい。 체험하시길 바랍니다. 祈りを体験してください。 기도를 하지 말고 하고 체험하셔야 돼요. 祈りをするのではなく祈りを通して体験をして 전도를 ください。 생각하지 말고 전도를 체험하셔야 돼요. 伝道を考えるのではなく伝道を体験してくだ 힘이 さい。 생깁니다. 力となります。 그때 하나님께서 모세를 부르시는 거예요. その時神はモーセを呼ばれます。 때가 옵니다. そのような時が来ます。 모세야 모세야 부릅니다. モーセよと呼ばれます。
뭘부터 요구하지 하나님이? 神は何を先に要求されましたか？ 다른 걸 요구하지 않습니다. 他は要求されませんで 네 した。 발에서 신발을 벗으라고 그럽니다. 足の靴を脱げと言われま 아니 す。 옷 벗어야죠. いや、服を脱がなければ。 네 신발을 벗으라고 し 그럽니다. かし、靴を脱げと言われます。 여러분 오늘도 신발을 벗으면 되는 거예요. 今日 우리도. も皆さんも靴を脱げばいいわけ。 오늘도 하나님 우리에게 말씀. 네 신발을 벗으라고 말하는. 今日も神はあなたの靴を脱ぎなさいと言います。 아, 내 신발 뭐 아디다스인데요. いや、私の靴はアディダスです。 나이키인데요. ナイキです。 그런 신발을 말하는 게 いや 아닙니다. そういう靴を言っているわけではありません。 신발이 뭡니까? 靴は何でしょ 옛날 삶을 버리라 이 말이에요. う？以前の暮らしを捨てなさいということです。 창세기 3장 버리라 이 말이에요. 創世記3章の生き方を捨てなさい。 하나님이 없이 네가 잘 사는 줄 알았니? 神なしでもうまく生きると思ったのか？ 궁전에서 네가 하나님 없이 성공할 줄 알았니? 宮で神なしに成功できると思っ 돈만 たの 있으면 か？ 잘 된다고 생각하고 お 있니? 金さえあればいいと思っているのか？ 네가 하나님의 성공하면 되는 줄 아니? 神なしに成功してもいいと思う 그게 のか？ 모세의 삶이었어요. それがモーセの暮らしでした。 그 신발을 벗으라 이 말이에요. その靴を脱ぎなさいということです。 그러면 신발을 벗으면서 새 신을 신어야 되겠죠. じゃあ新しい靴をまた履かなければいけません。 새로운 삶을 살아라 이겁니다. 新しい生活を生きていかなければいけ 여러분이요 ません。 버리기를 바랍니다. 皆さんも捨てることを願います。 교회 와서 얻으려고 하지 마세요. 教会に来て得ようとしないでください。 이거 주세요. 저거 다 구다사이. これください、あれください、すべてがくださいで 다 す。 얻으려고 す 그런다니까요. べてが得ようとしています。 건강 얻으려고 그러고 健康を得ようと 돈 して 얻으려고 お金を 그러고 得ようと 성공 して 얻으려고 成功を 그러고 得よう 뭔가 と 자기 인생에 유익된 거 얻으려고 그래요. 何か自分の人生の利益を得ようとしています。 물론 잘못된 건 も 아닙니다. ちろん間違いではありませ 그 ん。 틀릴 수 있어요. しかし間違いかもしれません。 얻으려고 하기 전에 먼저 버리세요. 得ようとする前にまず捨ててください。 버려야 얻게 되는 겁니다. 捨ててこそ得るようになります。 아, 내 걸 안 버리고 얻으려고 하니까 이게요. 교회 와서 풀리지가 않는다 이 말. 私のものを捨てずに得ようとするから何もうまくいかない。 하나님은 버려야만이 우리에게 주시는 겁니다. 捨ててこそ神は私たちに与えられます。 네 생각 버리라 이 あな 말이에요. たの考えを捨てなさ 네 い。 신고 다니는 신발 버리라 이 あなた 말이에요. の履いてきたその靴を捨て 창세기 なさい。 3장 신발 버리라 이 말이에요. 創世記3章の靴を捨てなさい。 창세기 6장과 11장 신발을 버리라 이 6 말이에요. 章11章のその靴を捨てなさい。 네 각인된 거 뿌리된 거 체질된 거 버리라 그 あ 말. なたの間違った刻印で体質を捨てなさい。 모세가 각인됐잖아요. モーセにもそのような刻印があります。 40년 궁 생활했어요. 40年間の生活で 온 인간적인 생각이. 人間的な考え 그 方、 안에 암투, 질투, 어떤 내가 힘이 있어 살아갈 수 있다는 어떤 이런 세상적인 방법들. そのような中で勇気や嫉妬、そしてこの世のいろいろな生き方です。 남을 죽여야 내가 올라갈 수 있다. 人を殺してこそ私が上り詰め 내가 ることができる。 성공해야만이 내가 큰 소리 칠 수 있다. 私が成功してこそ高い位置に立つことが 하나님이 できる。 없어요. 神などありません。 모세에게는 언약은 가지고 있었지만은 하나님의 믿음의 체험은 없는 거예요. モーセに契約はあったかもしれませんが、しかし神に対しての信仰の体験はありませんでした。 여러분이 언약이 있어요. 皆さんにも契約があります。 언약이 있다고 다 되는 게 아니에요. 契約があるからといって全てうまくいくわけではありません。 모세는 언약의 사람이에요. モーセは契約の人で 하나님의 す。 계획이 있습니다. 神の契約 그러나 があります 하나님의 능력을 체험하지 못한 겁니다. しかし神の力を体験できませんでした。 언약은 어떻게 보면 저리 가고 진짜 주인공 자기가 진짜예요. ある意味契約は遠くにあって本当の主人公は自分だったかもしれ 하나님은 ません。 가짜요. 神は偽 진짜 物、 같은 가짜고 本物のような偽物であって 자기는 가짜 같은 진짜예요. 自分は偽物のような本物であったかもしれ 자기가 ません。 모세가 자기가 인생 주인으로 해가는 거예요. モーセが自分の人生の主人を自分で言いました。 그러니까 필요할 때 하나님께 물어보고 기도하고 잠깐 필요할 때만 하나님이 필요한 거예요. 必要な時だけ神が必要でありました。 하나님이 전부가 아니에요. 神が全てではありません。 하나님에게서 계획이 나오는 게 아닙니다. 神から計画が出てきたわけではありま 하나님에게서 せん。 봉사가 헌신이 나오는 게 神 아닙니다. から奉仕や献身が出 나의 てきたわけでは 힘에서 ありません。 헌신과 봉사가 나오는 거예요. 私の力から献身や奉仕が出ていました。 어느 날 무너져 버리는 거예요. ある日それさえも崩れてしまいます。 모세도 모르겠지요. モーセも知らなかったはずです。 여러분 복음에서 모든 게 나와야 돼요. 皆さんは福音から全てが始まらなければいけません。 우리는 가진 게 아무것도 없어요. 私は何も持っていま 다 하나님께 주신 겁니다. せん。全て神が与えたもの 우리는 です。 청직입니다. 私たちは管理者です。 우리는 하나님 것에서 하나님 모든 걸 하나님 것에서 나와야 돼요. 私たちの全ては神から始まらなければ 내 いけません。 것을 버리라 이 말이에요. 私のものは捨てなければいけま 신발 せん。 버리라. 靴を脱ぎなさい。 새 신발 신으라. 이 말이에요. そして新しい靴を履かなければいけません。 모세가 신어야 할 새 신발이 뭡니까? モーセが履かなければいけない新しい靴とは何でしょう。 구체적으로 具体的にです。 너는 레위 후손이다. あなたはレビの子孫であると。 예배드리는 가문이라 이 말. 礼拝の奥義を知る家系だ。 너는 제사장 가문이라 あ 이 なた 말이에요. は祭司の家系だ。
늘 찾으라 그 말, 늘. そのあなたを探し出しな 여러분 さい。 희생 예배 드릴 때 희생 제사 드리잖아요. 生贄を捧げます。 피를 가지고 오는 백성이요. 血の奥義を知っている民である。 레위 족속은요 피가 있는 가문이요. レビ部族は血の奥義を知っている家系で 이 す。 사람이 죽어야 될 텐데 이 레위 족속은 예배를 드리는 족속이기 때문에 6월 어린 양의 피를 가지고 이 백성들의 죄를 사해해 주는 제사장의 가문이요. この人が死ななければいけない部分をその血を捧げることによって代わりに羊を殺すという奥義を知っている家系であります。 피가 뭡니까? その血とは何ですか。 사단을 이기는 능력이요. サタンに打ち勝つ力です。 그게 레위 족속이요. それがレビ部族です。 승리를 아는 사람이요. 勝利を知っている人々で 그게 す。 레위 족속이요. それがレビ部族です。 여러분 모세에게 신발 신으라 그러면 새 신발. モーセに神は新しい靴を求めます。 오늘도 우리가 신어야 돼요. 今日も私たちも新しく履かなければいけませ 우리는 ん。 언약의 백성이지만 우리 오늘 예배를 잘 드려야 되고 私たちは契約の民であるために礼拝に成功し、 그리스도 있는 안에서 예배. キリストにあっての礼拝。 그냥 예배가 아니에요. ただの礼拝ではありません。 제가 가끔 한국에 가면요. 우리하고 관계없는 교회 가서 예배를 볼 때가 있어요. 私がたまに韓国に行くと、私たちの教団と関係ない教会に行って礼拝を導くときあります。 교회가 큽니다. 教会が大きいです。 사람도 많이 人 모이겠죠. も多くいます。 메시지 합니다. メッセージをします。 그러나 뭐가 제 속에 답답한 줄 아세요? しかしそれを聞きながら私にもどかしさがあります。 그리스도가 없는 메시지예요. キリストがないメッセージです。 그리스도가 없다 이 말이에요. キリストがないわけ 윤리, です。 봉사, 동사, 헌신, 전도가 좋은데 그리스도가 없는 거예요. 倫理や道徳や奉仕や献身や伝道素晴らしいですが、キリストがあります。 참는 게 아니잖아요. それは誠のものではありません。 그리스도 안에 있어야 참을 수 있잖아요. キリストの中にいてこそ誠であります。 헌신하는 게 아니잖아요. 献身ではありません。 그리스도 안에서 헌신해야 되는 キリストの 겁니다. 中にあってこそ献身もできます。 설교가 좋아요. 説教は素晴らしいです。 아주 좋은 설교를 하고 있습니다. とてもいい説教をしています。 그러나 왜 답답합니까? しかしなぜもどかしいのでしょう。 그리스도가 없어요. キリストがあります。 그리스도에서 메시지가 나와야 되는 겁니다. キリストからメッセージが出てこなければいけま 이 せん。 메시지가 없기 때문에요. 교인들은요. 자기도 모르는 사이에요. 힘을 잃어가는 겁니다. そのメッセージがないために自分も知らないうちに信徒は力を失っていくわけです。 여러분이요. 예배에 은혜 받으시길 바랍니다. 皆さんは礼拝で恵まれることを願い 그 ます。 말은 그리스도를 잡아라 이 말이에요. それはキリストを握りなさいという意味です。 예수님은 충분합니다. イエスで十分であります。 그걸 그리스도 예배 시간 때마다 그리스도를 잡아라 이 そ 말. れを礼拝の時間ごとにそれを握ってください。 말씀을 듣지 말고 御言葉をただ聞くのではなく 그리스도의 말씀을 잡아라 이 말. キリストの御言葉を握ってください。 언약을 잡지 하나님이 주신 언약을 잡아라 이 말. 神が与えた契約を握ってください。 그리스도 세상을 이기는 비밀이에요. キリストこそこの世に打ち勝てる奥義です。 그럼 여러분은 넘어질 수 있어요. 皆さんは倒れることもあります。 그러나 일어나면 되는 し 거예요. かし立ち上がればいいわけです。 왜 세상을 이기는 비밀이 내 속에 있겠어요. なぜならこの世に打ち勝てる奥義が私にあります。 일본에서요 복음의 신발을 신고 다니세요. この日本でも福音の靴を履いてください。 내 신발을 신고 다니면 늘 잡히고 피곤해요. 私の靴を履いたままだといつも囚われてしまいます。 이 신발 벗어라. あなたの靴を脱ぎなさ 새 い。 신발 신으라. 新しい靴を履きなさい。 가나안 땅으로 가라 이 말이에요. カナンの地に向かいなさい。 메시아 오실 땅으로 가라 이 メ 말이에요. シアが来る土地に向かいなさい。 세계 복음화 시작할 땅으로 가라 그 世界 말이에요. 福音化が始まる地に向かっていき 그 なさい。 신발을 신겨준 겁니다. その靴を新しく履かし 자, たわけで 우리도 す。 마찬가지입니다. 私たちも同じです。 일본에서 내 걸 버려야 돼요. 日本で私のものを捨てなければいけない。 나 중심의 생활, 私中心の生活。 예 삶. 私中心の暮らし。 그건 과거에 우리가 몰랐으니까 가지고 있을 수 있어요. もちろん私たちが知らなかったので過去に持っていたかもしれませ 이제는 ん。 버려야 し 됩니다. かし今は捨てなければいけません 이제는 。새 신발을 신고 팔딱팔딱 뛰어야 돼요. 新しい靴を履いて新しく走り回らなければいけません。 하나님이 심겨준 신발, 神が与えられた靴です。 그리스도 신발, キリストの靴、 정말로 복음의 신발, 福音の靴、 이 전도 선교 신발. 伝道宣教の靴。 이걸 가지고 여러분이 현장 가고 직장 가고 사셔야 되는 거예요. それを履いて皆さんの現場や職場に向かわなければいけません。 그래서 내 발에서 신발을 벗어난 말은 영적 상태를 빨리 회복하라는 겁니다. あなたの足の靴を脱げというのは霊的状態を早く回復しなさいという意味です。 세상 성공보다 더 중요한 게 영적 상태입니다. 世の中の成功より重要なのは霊的状態です。 여러분이 의학, 과학보다 더 중요한 게요. 영적인 상태입니다. 医学や科学よりもより重要なのが霊的状態です。 모르는 사람이 까불고 있죠. それを知らない人は私は 세상의 笑うでしょう。 물질보다 더 중요한 게 영적인 상태입니다. この世の物質よりより重要なのは霊的状態です。 부모들 잘 들으세요.
両親たちも忘れないでください。 여러분의 아이들 학교 들어가는 학교 공부보다 영적인 상태가 더 중요해요. 皆さんの子供たちの学校の授業よりも霊的状態がより重要です。 영적인 신발을 신으라 이 말이에요. 霊的靴を履かなければいけません。 일본 땅에서 この日本の地でです。 세상의 신발 신지 말고 世の靴を履かずにです。 돈의 신발 신지 말고 お金の靴を履か 성공의 ず 신발 신지 に、 말고 成功の靴を履かずに、 복음 신발을 신으라 이 말이에요. 福音の靴を履いてください。 영적인 신발을 신고 다녀야 되는 거예요. 霊的靴を履いていなければいけません。 모세는 왕궁에 40년 가짜 신발 신고 있었어요. モーセは40年間偽りの靴を履いていました。 실패시킨 거예요. なので失敗したわけです。 그래서 아무리 큰 교회도 결국은 나중에 실패합니다. なのでいくら大きい教会であっても後に失敗します。 그게 한국에서 지금 증거로 우리가 보잖아요. 結局韓国は今その証拠 그 として見て 큰 います。 교회들이 지금 싸우고 짜게지고 다 무너져요. 大きな教会たちが争って全て別れ別れになってい 우리는 ます。 한국에서 하나님이 떠나지 않았을까 그런 생각할 정도로 한국 교회가 위험해요. 韓国の教会から神がもう離れているのではないかと思えるくらい韓国の教会はもう危機です。 하나님은 흐름을 타고 나라마다 사람마다 그걸 언약을 주시는 겁니다. 神は流れに乗って国々ごとにその契約を与えられています。 과거에는 하나님의 언약이 한국이 있었는지도 몰라요. 過去にはその契約が韓国にもあったかもしれません。 지금 한국은 복음이 없어요. 今韓国に福音がありません。 율법입니다. 立法です。 교권입니다. 強権で 윤리 す。 도덕입니다. 倫理や道 거의 徳 다가 です。 자기 중심입니다. ほとんどが自分中心です。 하나님에게서 언약에서 나오는 게 없어요. 神からまた契約から始まるものがありませ 그 ん。 교회를 지어놓고 지금요 망하는 거예요. 教会を建てておいても結局崩れていきます。 저는 이 복음의 흐름이 어디로 갈까 지금 보고 있습니다. 私はこの福音の流れがどこに向かうのかを見ています。 아프리카를 갈까? アフリカに行くのか。 지금 아프리카 막 일어나고 있어요. 今アフリカも立ち上がっています。 아니 제 속으로는 일본으로 오면 참 좋을 건데 また私の心ではこの日本に来てほしいと 여기 願ってい 일본에 ます。 복음운동 일어나고 있는데 この日本に福音運動が起きています。 일본 교인들이 20%만 일어나도 세계복음 할 수 있는데 日本の人口 20% さえ起きても世界福音化が 아니 できるはずだ。 일본 나라에 10%만 예수 믿어도 세계복음 할 수 いや、日 있는데 本の人口 10% が弟子となっても世界福音化を 일본이 오면 얼마나 좋을까? この流れが日本に来たらどれほど素晴らしいだろ 이런 う。 생각을 하고 있습니다. このような思いもしています。 영적 상태 霊的状態です。 중요한 겁니다. 重要であります。 여러분 지금까지 우리가 내 신발을 신고 다녔지만 이제는 빨리 내 신발을 버리고 하나님 주신 신발을 신어야 됩니다. 今まで私たちが自分の靴を履いていましたが、それを捨てて神が与えた靴を履かなければいけません。 그게 우리 교회의 시간표라고 저는 생각합니다. それが私たちの教会の今の時刻表だと思っていま 왜 す。 지금까지 복음을 계속 설교합니까? なぜ今まで福音を続けて語っているのでしょ 왜 그랬습니까? う。なぜそうなのでしょう。 빨리 각인을 바꾸려고 早く刻印を変えるために 빨리 、 체질과 뿌리를 바꾸려고 早く根と体質を変えるために 내 、 걸 버리려고 私のものを捨てる。 그래야 주님 걸 신을 수가 있으니까 そうしてこそ神のものを得ることができる。 주님 것이 아닌데 내가 축복받아봐요 나중에 실패할 거 아니에요 主のものでないのに私が祝福されているとしたら後で失敗するからです。 이 교회가 하나님 축복을 하나님 주신다고 생각해 봅시다 この教会に神が祝福されると思って、 여러분의 사업에 여러분 가정에 하나님 축복을 주신다고 생각해 ま 보십시오 た皆さんの事業、家庭に神の祝福があ 아직 る 내가 こと 내 を考え 신발을 てみまし 신고 ょう。 있는데 いまだに私が自分の靴を履いているの 아직 に、 복음의 신발이 아닌데 いまだに福音の靴ではないのに、 하나님이 나에게 축복을 주신다면은 神が私を祝福されるんであれば、 이 진정한 축복이 안 되는 それ 거예요 は誠の祝福にはなりません。 가지고 있는 것뿐이지 어느 날 실패하는 겁니다 持っているだけであって、ある日また崩れます。 그래서요 늦지가 않았어요 だから遅くありません。 하나님은 80을 모세를 쓴 겁니다 神は80であるモーセを用いました。 하나님에게는 나이가 상관이 없어요 神には年は関係ありません。 나이 든 사람은 자기가 나이 많이 들었다고 자기 혼자 생각하는 거지 하나님은 그런 생각이 없어요 年老いた人は私が年を老いていると自分一人で考えているだけです。 늙을수록 젊게 사세요 年を老いて年配になればなるほど若く生きてくだ 우리 さい。 교인들은 그렇게 사세요 この教会の信徒はそのように生きてください。 늙을수록 멋쟁이답게 사세요 年老いていくほどかっこよく生きてください。 흰물이 있으면 뽑아 白髪があったら抜いてください。 늙을수록 이쁘고 아름답게 살아라 이 말이에요 年老いていくほど美しく、そしてかっこよく生きてください。 좋은 옷을 입으라는 게 아니에요 良い服を着なさいという意味ではありません。 늙을수록요 복음답게 정말로 깨끗하게 깔끔하게 사시라 이 말이에요 年を老いていくほど福音らしく清く生きていかなければいけな 나이 いということ 들면 です。 몸에 냄새 나잖아요 年を老いていくとまた匂いもします。体には。 자기는 안 나지만 남은 몸은 나요 自分はしないと思っても他人はします。 지저분하게 하지 마세요 だから皆さん汚くしないでください。 나는요 목사님 지난 한국에서도 그랬어요 목사님 수염이 길고 나이도 나보다 어린 게 말이에요
수염이 길어가지고 밑으로 축 내려가지고 하얗게 그렇게 늘 와요. 私よりも若い牧師、先々週に会ったのですが、もう眉毛が長くなって目の下にまで垂れています。 콧구멍에 털이 하얀 게 확 빠져나와가지고. また白い鼻毛がもう鼻の穴から出ています。 그러면 나는 그거 이야기가 어렵거든. 이야기하기 어렵거든. そういう部分を語ることは難しいでしょう。 그냥 참다가 이야기했어요. 私も我慢してやっとの思いで言えました。 수염 좀 깎아라. 毛を剃りなさい。 그리고 코 수염 깎아라. そして鼻毛を剃りなさい。 아, 이야기했어요. そのように言いました。 아니 같이 다니면 어떤 쪽팔릴 수 있잖아요. 一緒に歩んでいくだけで歩いているだけで私が恥ずかしくなるかもしれません。 나보다 나이가 어린 게 지가 늙은 척 하면 되겠어요? 私よりも若い者が私よりも老けて見えていいのでしょうか。 편한 게 좋다는 거예요. しかし自分は楽がいいと言います。 복음은 편한 게 아니에요. 福音は楽ではありません。 남을 편하게 만들어줘. 他人を楽にさせなければいけません。 내가 편한 것은 율법일 수 있어요. 私が楽なのは立法です。 내가 편하면 될 거 아니냐? いや、私が楽でいいじゃないか。 저도 옛날에 그렇게 생각했어요. 私も昔はそのように思っていました。 집회 장소 가면요, 큰 집회 장소 가면 자리가 없어 안 갑니다. 그럼 2층 올라가서 다리 쭉 펴고 그냥 비디오 보고 보는 거에 편안해요. 集会場に行くとみんなもう席が満席で2階に行ってモニターでもう足を広げて見ています。 우리가 복음을 알면은 しかし福音を知っている者は 남을 편하게 만들어줘. 他人を楽にさせるものです。 그런데 그 이야기하고 그다음 주일날 만나니까 깔끔하게 왔어요. それを言ってその2週間後に会ったんですがもうすっきりとしていました。 얼굴이 얼마나 잘생겼는지 顔が本当にハンサムでした。 조금만 손봐도요 깔끔하게 되는 겁니다. 少しそのように手を見ただけでもすっきりとしました。 영만 잘 되라는 법이 없어요. 육도 같이 가야 돼요. 霊が豊かになるくらい肉も同じように進まなけれ 여러분 ばいけ 나이 ない。 들수록요 이쁘게 꾸미세요. 年を老いていくほど美しくしてください。 남자들도요 화장해. 男性であっても化粧してください。 여자만 하라는 법이 어디 있어요? 女性だけがしなさいという 안 그래요? あれはルールはありません。 가능하나 화장하고 깔끔하게 만나러 가라 이 말이에요. 男性も必要な化粧はしてまた人に会ってください。 그리고 예수 믿는 사람들이 폼이 있어야 돼요. イエスを信じている人はそのような格好がなければいけません。 늙은 것도 안타까운데 몸까지 늙으면 누가 좋아하겠어요? 実際年が老いていくのも悲しいですがもう体までそれについていくと誰も好きになりません。 자 신발 갈아 신었어요. 靴を新しく履き替えてください。 이제 목사가 작품을 만듭니다. そして新しい作品を作ります。 여러분이요 우리 요새 인생 작품 만들으라고 그러잖아요. メッセージで続けて人生の作品を作ろうと 여러분 言います 인생 작품 만드세요. 皆さんの人生の作品を作って 저는 목사로서 이 교회 작품을 만들어야 돼요. 私は牧師としてこの教会に作品を残さなければいけない。 넘어지는 것처럼 보이지만은 倒れるように思います。 아무것도 없는 것처럼 何 보이지만은 でもないように思います。 신발 바꿔 끼워 넣으면 되는 거예요. ただ靴を変えるだけでいいわけです。 그러면 하나님은 작품을 만드시는 そう 거예요. すれば神は作品を作られていきます。 하나님께서 애굽의 현장을 보여줍니다. 神はエジプトの現場を見せられます。 일본의 현장을 보세요. 日本の現場を見てください。 사단에게 고통당하고 있습니다. サタンに苦しめられています。 하나님의 백성들이 노예당하고 있습니다. 神の民たちが奴隷に課しています。 재앙 저주에서 못 빠져나와요. 災い呪いから逃れることができています。 현장을 봐야 돼요. そのような現場を見なければいけません。 기도할 때 주일날 우리 기도할 때 잘 하시지만은 다른 기도할 필요 없어요. 皆さんが主日代表祈りをするときによくしていますが他の祈りは必要ありません。 설교하지 말고 하나님 앞에 설교하고 교인들에게 설교하지 마세요. 神の前で信徒の前で説教はしないでくださ 기도 い。 어떻게 해야 됩니까? どのような祈りが必要でしょう。 현장 기도하세요. 現場を置いて祈るわけです。 현장에 사람들이 죽어가잖아요. 現場の人々が死んでいきます。 우상숭배하고 있잖아요. 偶像崇拝 귀신에게 잡혀 있잖아요. 悪霊にとらわれている。 그걸 보고 안타까워해야 돼요. それを見て心を痛めなければ 저 いけない。 사람들을 건져주게 하소서. あの人々を生かせます 저 。 사람들을 살릴 수 있는 나에게 성령의 힘을 주시옵소서. この現場を生かすことができる聖霊の満たしを 다른 ください。 기도할 필요 없어요. 他の祈りは必要ありません。 하나님의 소원을 이야기해야 돼요. 神の志を祈りで語らなければいけません。 그렇잖아요. そうでしょう。 가슴 있는 기도해야지. ここ神の願いを語らなければいけま 지금 せん。 이 마치리하고 돌아다니고 있는데 今赤羽にはもう祭りでいっぱいです。 하나님 저 영혼들을 살리게 하시고 あのような魂を生かすことができ 그런 나와 그런 교회 되게 その 하시옵소서. ような自分、そのような教会となりますように。 최고의 기도입니다. それが最高の祈りです。 하나님이 모세에게 현장을 보여주잖아요. 神はモーセに現場を見せます。 봐라. 見なさい。 네가 할 일이 뭔지. あなたがするべきことは何なのか。 하나님께 비전을 보여주시잖아요. 神はビジョンを見せます。 내가 너로 바로에게 보내겠다. 私があなたをパロに送る。 내 백성을 애굽으로 인도하여 내라. 私の民をエジプトから引き出せ。 하나님의 약속의 땅으로 데리고 가라. 神の約束の地に連れて行きなさい。 비전이요. それがビジョンです。 꿈입니다. 夢です。 그걸 꾸며야 되는 거 아니에요. その夢を描くわけです。
일본 땅에서 이렇게 사셔야 돼요. 日本の地でこのように生きなければいけません。 현장을 보세요. 現場を見てください。 나는 누구냐? 私は誰なのか。 선교사요. 宣教師です。 따라합시다. 나는 선교사다. ついていってください。私は宣教師だ。 직장에서 직업 가지고 선교사 하면 될 거 아니에요. 職場で職業を持った宣教師です。 일하면서 선교사 하면 될 거 아니에요. 働きながらの宣教師です。 저는 교회 선교사고 私は 강단에 教会の講談の宣教師です。 여러분이 현장 선교사라요. 皆さんは現場の宣教師です。 일하면서 선교하세요. 働きながら宣教をしてください。 나가서 외칠 필요가 없어요. 現場で叫ぶ必要はありません。 사람 올 거 아닙니까? 人々が来るはず。 오면 이야기하면 되잖아요. 来れば伝えればいいわけです。 간증하면 될 거 아닙니까? 証しをすればいいわけです。 안 들으면 안 듣는 거지. 聞かなければそれで十 그럼 分で 우리는 말은 해야 된다 이 す。しかし 말. 私たちは伝えなければいけません。 하나님이 모세에게 현장을 보여주고 비전의 꿈을 주는 겁니다. 神はモーセに現場を見せて、そしてビジョンと夢を与えます。 증거를 줍니다. そして証を、証拠を与えられます。 증거가 뭡니까? その証拠とは何でしょう 다른 か。 증거 아닙니다. 他の証ではありません。 내가 정녕 너와 함께 하겠다. 私があなたと共にいる。 그게 증거요. それが証拠です。 여러분 교회 와서 무슨 증거를 요구합니까? 皆さんは教会でどのような証拠を求めていますか。 키가 작은 인간이 커지기를 원합니까? 小さな人が大きくなることを願っていますか。 병든 사람 병 낫기를 원하십니까? 病をお持ちの方が治ることを願っていますか。 살이 뚱뚱한데 살로 좀 홀쭉하기를 원하십니까? 太っている人がスリムになることを願っていますか。 무슨 증거가 필요합니까? どのような証拠でしょう。 확실한 증거 잡으세요. 確実な証拠を握ってください。 내가 정녕 너와 함께 하겠다. 私はあなたと共にいる。 너희가 이 산에서 하나님을 섬기리니 この山で神に仕えなければならない。 말씀이 성취됩니다. 御言葉が成就されます。 하나님의 절대 계획입니다. それは神の絶対計画であるからです。 5분 돼서 저는 마치려고 합니다. 5分になったので終えます。 5분 딱 마칠 때가 딱 좋을 것 같아요. 3時5分に終わるのがとてもいいと思います。 결론 맺습니다. 結論です。 나의 호렙산이 어디입니까? 私のホレブ山はどこでしょう。 교회입니다. 教会です。 교회만 나의 호렙산입니까? 教会だけが私のホレブ 여러분 山です。 혼자 있을 때도 호렙산입니다. 皆さんが一人でいる時もホレブ山です。 어디든지 여러분이 기도하는 곳이 복음 잡은 것이 い 호렙산입니다. つでも契約を握って祈るその場がホレブ山で 특히 す。 오늘 교회에 오셨습니다. 特に今日は教会に来られました。 호렙산에서요 신발을 벗으세요. ホレブ山で皆さんの靴を脱いでください。 신발 벗으세요. 靴を脱いでください。 옛 사람을 벗고 以前の自分の姿を脱ぎ 새 捨て、 신발을 신으세요. 新しい靴を履いてください。 새 신발이 뭡니까? 新しい靴とは何でしょ 궁중에 있는 모세가 아니에요. う。宮殿にいるモーセではありません。 새 신발이 뭐죠? 新しい靴とは何でしょう。 하나님이 만드신 모세예요. 神が作られたモーセです。 하나님이 만드신 나를 찾으라. 神が作られた私を見つけ出すわけです。 새 신발이 뭡니까? 新しい靴とは何でしょう。 하나님이 주신 나의 것을 찾으세요. 神が与えた私のものを見つけ出してください。 나의 것을 하나님 주신 나의 것을 찾으셔야 돼요. 神が 직장에서 与えた私のものを皆さんの現場で探してください。 일터에서 働き場でです。 찾으세요. 見つけ出してください。 새 신발이 뭡니까? 新しい靴とは何でしょう。 하나님 주신 나의 현장입니다. 神が与えた私の現場で 그걸 す。 찾으셔야 돼요. それを見つけ出さなければいけません。 그러면 오늘 이 출애굽기 3장의 본문과 우리 오늘 살고 있는 우리 인생의 삶이요 똑같은 거예요. そうなるとき、この出エジプト3章の本文と私の生活が釣り合うわけです。 모세 이야기하는 게 아닙니다. これはモーセの話ではありません。 우리들의 이야기예요. 私の話です。 하나님께 모세에게 주신 것처럼 오늘 우리에게 주신 메시지. モーセに与えたと同じように今日私たちに与える。 너 신발 벗어라. あなたの靴を脱ぎなさい。 옛날 신발 벗고 새 신발 以 신어. 前の靴を脱ぎ新しい靴を履き、 내가 주는 신발 신으라. 私が与える靴を履きなさい。 신고 승리하시기를 주의 이름으로 そ 축복합니다. れを履いて勝利することを主の皆で祝福します。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 호렙산에서 우리가 정말로 하나님의 음성을 듣게 하시고 ホレブ山で誠に神の御声を聞き、 이제 하나님 만드신 나를 찾게 하시고 神が作った私を見つけ出し、 하나님이 주신 나의 것을 찾게 하시고 神が与えた私のものを見つけ出し、 하나님이 주신 나의 현장을 찾을 수 있는 오늘 호렙산이 되게 역사해 주옵소서. 神が与えた私の現場を見つけ出せるホレブ山となれるように祝福していきます。 하나님이 나를 쓰시면 됩니다. 神が私を用いられれば十分です。 우리의 영적 상태가 하나님이 쓰실 수 있는 영적인 상태가 되게 역사해 주옵소서. だとしたら私の霊的状態が神に用いられるしかない霊的状態となれるように祝福してください。 예수 그리스도의 이름으로 イエ 기도하옵나이다. ス・キリストの皆でお祈りいたします。 아멘.